আমি বাড়িত আইছি, ঘুম তনে উঠিয়া, আইয়া বইছি, থোড়া খাইছি। থোড়া খাইছি, তো বাবুল মামা আছলা ইখানো। তে লুডু মামা আইছইন। তো তারা আইয়া মাততাছে আর কি। তো তারাও মদ খাই আইছে সবাই। মদ খাই আইছে, আইয়া মাততাছে। মাতে মাতে খালি তর্কাতর্কি করতাছে। তো আমি এরা ডাকাত গেছি। বলে, "আন্দু উঠ।" উঠতে না উঠতে তারা মানে কথা কাটাকাটি মারিয়া গেছে। তো আইয়া তাই লুডু মাইর কে কে লাগছে? লুডু আইছে কুদার আগে। লুডুর পুরা নাম, বালা নাম কিতা? বিমান, বিমান চৌধুরী। বিমান চৌধুরী আর? তো এ আইছে, আইয়া কুদাকুদি, তা হে ডাকছি আমি। আরকজনে কে, আরকজন কে লুডুর লগে? লুডুর ভাই, লুডুর লগে তার ভাই। এর ভাই রূপন। রূপন, হ্যাঁ। হে আইছে কুদাকুদি, তে আমি আন্দো ডাকিয়া ওদিকে বাড়ি গেছি, ওখান তো লাগছে মাইর। লাগিয়া ঠেলাইয়া তারা দুই ভাইয়ে ও থান মতন দিছি। আবার আয় ঠেলাই ঠেলাই, আবার নি, বাদে বাবায় একটা, আর বাদে বাবায় আমার বাড়িত পাঠাইছে। আর ইটা ভাঙচুর কে করছে? ও তো তারা করছে। লুডু, বিমান চৌধুরী আর কে? রূপন চৌধুরী। তারা করছে। আর ওই যে মূর্তিরে ফালাইছে, কে ফালাইছে? তারা ফালাইছে। তারা। ও বিমান চৌধুরী, রূপন চৌধুরী। চূড়ামণি, তাইনর ভাই টুটন। তারা লাঠি উঠি লইয়া, তারাও আইছে। তারা আইতে তারাও পরে বাড়িত গিয়া দাও লইয়া আইয়া এখানো কাটাকাটি তারাও সাবাস দিয়া দিছে, তারা সাবাস দিয়া দিছে, তারা দরজা উঠে তাপাইয়া, তাইনরে ডেকাইয়া তাপাইয়া উপাইয়া রাখছে না। মেম্বারে আইয়া সমাধান করছইন না? না। ওই যে তারা আমারে ছেতাইলিতো, টুকরাইলিতো, এই করিলিতো, সেই করিলিতো, আমার ফুলারে আর বাইরে লইয়া গিয়া ঘরো আমি দরজা লাগাইয়া বওয়া। কি উদ্দেশ্যে তারা এই ঘটনাটা করলো? মানে তারা আগে, তারা নিজে ব্যক্তিগত পূজা করছে, হ্যাঁ। তারা আগে হুমকি দিছে, হে কেমনে পূজা করে, হে কেমনে পূজা করে দেখতাম, ও প্ল্যানটা কইরা তারা স্যার, তারা এই ঘটনাটা করাইছে। করছে। মেম্বার, তাইন একটা বিজেপির মেম্বার অইয়া তাইন হুমকি দেইন, এই বিশ্রী ভাষা দিয়া গালাগালি করে, আয় তোর আগ্গা আইয়া, কইতে তার বিমান চৌধুরী। নেশা কইরা আইয়া হে কিতা করছে, ফট করে গলার মাঝে ধরিলিছে। ধরো তাইন কইন, "তুমি আমার গলাত ধরতায় কেনে?" কওয়া মাত্র হে কিতা করছে, ওই তারার বেড়ার অন থেকে বাঁশ উশ ভাঙ্গা লইলা তারারে মারতো। দেখি বাইরে আইয়া, এরা বিশ্রী ভাষা দিয়া গালাগালি করছে। এরপরে তারার বাড়িত গেছে হে, গিয়া বাইকে হে দাও লই আইছে। এরপরে রাস্তাত গিয়া বলে কয়, "তোরা রাস্তা দিকে যাইস, তোরারে কচু কাটা দিমু।" আমার ফুয়া যদি কিচ্ছু অয়, স্যার, যদি এইখানে যদি আমার ফুয়ারে কইছে, তারা দেখবো, রাস্তাত দেখবো, যদি আমার ফুয়ার কিচ্ছু অয়, তে ই দায়ী আপনারা। পুলিশরে জানাইছইন নি আপনি? পুলিশরে তো কইছে, আইছে রাত্রে দেখে পুলিশ আইছে। আইছে। আর ঘটনাটা হইছে আজকে সকালে? না, কালকে রাত্রে হইছে। কালকে রাত্রে। কালকে রাইতে 1টার সময় হইছে। 1টার সময় হইছে। পাশে একটা খালি বাড়ি আছে, অনো বইয়া বৈঠক হইছে, বৈঠকর ভিতরে মাত কথা হইছে যে মলা, তারারে আমরা বুঝাইছি, বুঝানি না মানিয়া যখন এই এতখান করতে পারছে, যে তারা কতখান, তাইন যে মেম্বার আছলা, তাইন মেম্বার অইয়া তাইন ঠেলাঠেকা করছইন, তানরে আমি পাইছি না নি। আমি আছলাম, আমার অসুস্থ শরীর আছিল, আছলাম বাড়িত। মেম্বারর নামটা কি? চূড়ামণি। আচ্ছা, আচ্ছা। আর ভাঙছে কে কে? ভাঙছইন বিমান চৌধুরীর ভাই, ভাতিজা অকলটি। ভাঙ্গার উদ্দেশ্যটা কি? উদ্দেশ্যটা কি, আগেও হে গাইছে যে আমি আমার জানা সত্ত্বেও অনো সামনে পঞ্চায়েতর আমরা মিটিং, হেও আমরা সদস্য আছিল, কিন্তু হে যে কারণে ইয়ে করছে, আমরা পঞ্চায়েত থাকি সিদ্ধান্ত করা আছিল কেউর ফুলা যাইতা না। অখন আপনার ফুলাও গেছে, আমার ফুলাও গেছে, হের ফুলাও গেছে, অখন তো হকলেউ গেছইন। অখন কে বাদী আর কে অবাদী, অখানতা হে আমরারে বুঝাইয়া দিত। আর হে যে এত বড় ঘটনা করলো, ইটা কেমনে করলো, অখান আমরাও বুঝতাম চাইমু। থানাত আপনি জানাইছইন নি? না, আমরা থানাত জানাইছি না। থানাত জানাইছি না, থানাত না আইলো রাতে। আমরা জানাইছি না। থানা আইছে খবর পাইয়া? হ্যাঁ, খবর পাইয়া আইছে।